窈窕淑女，君子好逑。哎，可怜呐，可怜呐，不要哭，不要哭。哎，我又不是先生，也不叫你背诗，你为什么要哭呢？新娘子。新娘子妈妈说不要呆头呆脑，斯斯文文做新郎。妈妈说新郎新娘是夫妻，叫把天地入洞房。妈妈说从今后叫我不要再到书房去，新房里面换新娘。妈妈说日间与你同吃饭，夜里与你共卧床。哦，将来生个小宝宝，我做爷来，你做娘。这不是妈妈对我讲，她叫我好好关照你新娘。我还有许多话忘记了，我还有许多话忘记了。新娘子，新娘子啊，新娘子啊，你怎么不说话啊？哦，你是个哑巴。哦，新娘子，你不说话，我要睡觉了。喂，喂，咦，你怎么不帮我脱衣裳啊？哦，你不会脱，那我叫妈妈去脱。 算了。 啊，你不是哑巴。 哎呀，那，新娘子，我要睡了，你也睡吧。 我不睡。 妈妈说要你跟我一起睡。 我不与你说话，真是对牛弹琴。 啊？牛也会弹琴的？我从来没有听说过牛也会弹琴的喏，介妙个喏。咦，牛也会弹琴哦？牛也会弹琴啊？ 我好命苦。难道我真的与他配成双？生不如死同房里，同坐要一片悲凉。眼看此郎苦苦追，情人不知在何方。老弟弟，老来终成你们吧。娘啊娘，为儿断肠你命啊吧。请问啊，我遇难之时离我去，你与断情不奈何，如今是呼天唤地无人应，有谁能救我出火坑？往后的日子怎么过？祈愿众生对此郎，明说那千夫所指不孝女，不做怨妇锁门墙，去乞讨去流浪，做尼姑进庵堂，也不愿将此生陪我。哎呦，我好难受，让我死吧。 哎，新娘子啊，你哇啦哇啦的做什么啊？ 我的喉咙像千根针在戳一样，好痛，好痛啊！ 喉咙痛？新娘子，去打，去打。新娘子啊，新娘子啊，新娘子啊。新娘子，你就拿骨头像骨头一样啊！哦，过来的，过来的啊！我好难。 哎呀，不好！新娘子搭的是伴儿，命运万劫，凶险万分，不但令人性命难保，而且吉利脱落了。老夫人吩咐，大家都不得进入新房。我们这娘亲偷偷送呀亲啊亲。新娘子，新娘子，哎呀，新娘子，哎呀，啊，新娘子，来，来，靠靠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 ，喏，靠靠。哎呦，哎呦，啊。哎，新娘子，我来了。他们都怕，不敢来。 那你来做什么？ 我今天来送汤药的。那 让我死，让我死。 轻一点。新娘子啊，要哭不能轻轻哭，千万不要高声呐喊。是被妈妈来听见，定要逼我离新房，做坏坏害人间，人人见你是冤枉，不是偷偷来过你呀，官人前来送呀汤啊。啊啊啊啊！新娘子，新娘子，哎呀，哎呀，哎呦！新娘子啊，你快听呀，莫言苦，那是言苦，去官啊，去了呀，因为啊，乖乖听我把嘴打，因为呀，他不良不利，认得相，新娘子去了变得更漂亮。来来来，我一口，他一口，你一口，我一口，一口，一口，一口。一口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 把这个大牙签拔光。新娘子，药吃完了，你的病就会好了。 熊少爷。 我啊。 少爷。 你不叫我挨到了？ 少爷，你良心真好。你不管星星啊，一口一口喂呀他，素云是雪上加霜，一雪霜啊，身官你何以送暖的热心肠，为春芳。 新娘子啊，什么叫回春芳啊？ 回春芳， 啊， 就是你那颗善良的心。 啊，我的心你也能看见啊？新娘子啊，我扶你去歇歇啊。啊，新娘子啊，你真的会弹琴啊？啊，你跟我开开玩笑啦。